الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله يأمركم أن تؤدوا الأمانات إلى أهلها وإذا حكمتم بين الناس أن تحكموا بالعدل، إن الله نعما يعظكم به، إن الله كان سميعا بصيرا. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم، فإن تنازعتم في شيء فردوه إلى الله والرسول إن كنتم تؤمنون بالله واليوم الآخر، ذلك خير وأحسن تأويلا. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އެންމެހާ ނިޢުމަތްތަކުގެ ވެރި ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އިތުރު އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ޅޮހީ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު، މުއައްސަސާތަކުގެ އިސްވެރިން، ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާއި ދަތުރުފުޅުގެ އެންމެހާ ބައިވެރިންނަށް ޅޮހީ ސްކޫލްގެ މި ހިތްފަސޭހަ މާލަމުން ނުހަނު އިޚްލާޞްތެރިކަމާ ލޯތްބާއެކު މަރުޙަބާ ދަންނަވަން. ޢިއްޒަތްތެރި ރައީސް، މަނިކުފާނު މިއަދު މިރަށަށް ވަޑައިގެން އަޅުގަނޑުމެންނާ ބައްދަލުކުރައްވާ ކަމީ އަޅުގަނޑުމެންނަށް ލިބިދާ ނުހަނު ބޮޑު އުފަލަކާ ޝަރަފެއް. އެކަމަށްޓަކާ ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް ޝުކުރު ދަންނަވަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޅޮހީ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް މި ބާއްވާ ޚާއްޞަ ޖަލްސާ ފެއްޓެވުމުގެ ގޮތުން ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތައް ތިލާވަތުކޮށްދެއްވީ ސްކޫލްގެ ޑެޕިއުޓީ ކެޕްޓަން މަރިޔަމް ސައިނާ ޝިޔާމް. މި އުފާވެރި ޖަލްސާ ތަޢާރަފްކޮށް މިއަރުވަނީ އަޅުގަނޑު ސްކޫލް ކެޕްޓަން މަރިޔަމް ޝަބާ މުޙައްމަދު. ކުރިއަށް ދެން އޮތީ މަރުޙަބާ ދެންނެވުމާއި ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ ޅޮހީ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އިބްރާހިމް މުޙައްމަދު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާއި ޝުކުރު ކުރަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ، މި އުއްމަތަށް ކައުކުރެއްވި މާތް ސާހިބާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ އިތުރު އެކަލޭގެފާނުގެ މިތުރު އާލުންނާއި އިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ޅޮހި ކައުންސިލްގެ މެންބަރުންނާއި ޑަބްލިއުޑީސީގެ މެންބަރުން، މުއައްސަސާތަކުގެ ވެރިން، އަދި އިސް ރަށްވެހިން، އަދި ދަޢުވަތު އެރުވިގެން ވަޑައިގެންނެވި ޅޮހީގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. އާދެ، ޝައްކެއް ވެސް ނެތް، މިފަދަ ބައްދަލުވުންތަކަކީ ވެރިންނާއި ރައްޔިތުން ގުޅުވާލަދޭ ރަނުގެ ފުރުޞަތެއް. ރައްޔިތުންނަށް ދިމާވާ ދަތިތަކާ ކަންބޮޑުވުންތައް ގާތުން ބަލާލުމަށް އޮތް ފަހި ފުރުޞަތެއް. އެހެންކަމުން އެންމެ ފުރަތަމަ ވެސް ރަސްމީ ދަތުރުފުޅެއްގަ މިރަށަށް ވަޑައިގެންނެވި ކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނުގެ ޓީމަށް ޅޮހީ ކައުންސިލްގެ ނަމުގަ އަދި ޅޮހީގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އާދެ، މީގެ ގާތްގަނޑަކަށް ދޮޅު އަހަރު ކުރިން އަޅުމެންނަށް ކައުންސިލާއެކުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުވުމުގެ ފުރުޞަތެއް ލިބުނު، އެނޫން މިލަދޫގަ. އެކަމަށްޓަކާ އަޅުމެން ވަރަށް ބޮޑަށް ރައީސަށް ޝުކުރު ދަންނަވަން. އަދި އެދުވަހު އަޅުގަނޑުމެން ހުށަހެޅި ކަންކަމުގެ ތެރެއިން އަވަސްކޮށްދެވުމަށް އެދުނު އޭޓީއެމްގެ ހިދުމަތް މިހާރު މިރަށުން ލިބެން ހުރިކަމަށްޓަކާ، އަދި ހުށަހެޅުނު ބައެއް ކަންކަމުގަ ހަގީގަތުގެ ފިހިން ކުލަޖެހުމުން އައުޓްޑޯ ޖިމްއާއި އެފްއާރްސީގެ ބިންގާ އެޅިގެން ދިޔަކަމަށްޓަކާ ޅޮހީ ކައުންސިލާއި ޅޮހީ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ރަށްރަށުގަ ވަކި ވަކި ބޭނުންތަކާ ގޮންޖެހުންތައް ދެނެގަތުމަށާ އަދި އެކަންކަމަށް އެންމެ އެކަށީގެންވާ ތަރައްގީގެ މަޝްރޫއުތައް ރާވާ ހިންގުމުގަ އަޅުގަނޑުމެންނާ ބައިވެރިވެ އެއްބާރުލުން ދެއްވުމަށް ތިޔަ ކުރެއްވި ޒިޔާރަތަށްޓަކާ އަދިވެސް ހަމަ ހިފެހެއްޓުމެއް ނެތް ޝުކުރު މަރުޙަބާ ދަންނަވަން. އާދެ، ރައްޔިތުންގެ އަސާސީ ބޭނުންތައް ކަށަވަރުކޮށްދީގެން މެނުވީ، އިޖްތިމާޢީ އަދާލަތާއި އިޤްތިޞާދީ ފުދުންތެރިކަމާ ދުޅަހެޔޮކަން ނާންނާނެ. އެގޮތުން، ރައްޔިތުންގެ ހައްގުގަ މިރަށުގެ ތަރައްގީއަށްޓަކާ އަޅުގަނޑުމެން މިވަގުތު އެދޭ އެދުންތަކެއް ވެސް އެބަ ހުރި. ދެން އަޅުމެންނާ އެކުގަ ނިމިގެން ދިޔަ ބައްދަލުވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ އެކުގަ ވަރަށް ޑީޓެއިލްސްކޮށް އަޅުމެން ކައުންސިލުން އަޅުމެން ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތަކާ އަޅުމެންނަށް މިހާރުން މިހާރަށް ބޭނުންވާ ކަންކަން ހުށަހެޅިގެން ގޮސްފަވާނެ. އެހެންވީމަ، އެ ބައްދަލުވުމުގަ އަޅުމެންނަށް ވަރަށް އުފާވެރި ފެހި ސިގްނަލްތައް ހަމަ އުފާވެރި ހަބަރުތައް ލިބިގެން ދިޔަ. އެކަންކަން އަޅުމެންގެ ރައްޔިތުންނަށް އެއީ ވަކި ބައްދަލުވުމެއް ކަމުގަ ނޭނގި އޮވެދާނެތީވެ، މި ބައްދަލުވުމުގަ ކޮންމެސް ވަރަކަށް އޭގެ ހުލާސާއެއް ޕޮއިންޓް އައުޓްކޮށް، ލިސްޓް އައުޓް ކޮށްލަން އަޅުގަނޑު ވިސްނަން. އެގޮތުން އަޅުމެން މި ހުށަހެޅި ކަންތައްތައް ތެރޭގަ ތަންކޮޅެއް ލިސްޓު ދިގުވެސް ވާނެ. ޅޮހީގެ އިހްތިސޯސްގެ ތެރެއަށް އަޅުމެންގެ ކައިރީގަ މި ވާދޫ ހިމަނާ ދިނުން. މިރަށުގަ މިހާރު ކުރިއަށްދާ ބަނދަރު މަރާމާތު ކުރުމުގެ މަޝްރޫއު ގުޅިގެން، މިރަށުގެ އޮޑިވެރިންނާއި އޮޑިދޯނި ޑިންގީ ލޯންޗު ދުއްވާ ފަރާތްތަކުގެ ހަމަ ގިނަ ފަރާތްތަކެއް އިއްތިފާގުވާ ގޮތަށް ނެރު މިހާރު އިން ކޮންސެޕްޓް އިން ގޮތް ނޫން އެހެން ގޮތަކަށް ކުޑަ ބަދަލެއް ގެނައުމަށް މި ގެނައުމަށް އަޅުމެން ވަނީ އެދިފަ. އެކަމުގެ އެޕްރޫވަލްއެއް ސަރުކާރުން ހޯދުމަށް މިހާރު ކައުންސިލްގެ ފަރާތުން ވެސް މިނިސްޓްރީއަށް ވާނީ ފޮނުވިފަ. ޅޮހި ސްކޫލަށް ނުހަނު ބޭނުންވެފައިވާ ސްކޫލްގެ މަލްޓިޕާޕަސް ހޯލާ ރިސޯސް ރޫމްތައް އަދި އަމަލީ މަސައްކަތް އަވަސް މުސްތަގުބަލެއްގަ ފެށިގެން ދިޔުން އެއީ އަޅުމެން އެދިފައިވާ ކަމެއް. ތަންކޮޅެއް މި ހުލާސާ ގޮތަކަށް އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. ޅޮހި ހެލްތް ސެންޓަރުގެ އެކްސްޓެންޝަނާ ލެބޯޓްރީ އަދި ލެވެލް އަޕްގްރޭޑް ކުރުން، ގޮނޑުދޮށް ހިމާޔަތް ކުރުމާއި ލޯކަލް ބީޗެއް އަދި ޓޫރިސްޓް ބީޗެއްގަ ތަރައްގީ ކުރުން، ފުޓްބޯޅަ ދަނޑުގެ ވަށާފާރާއި ފެންސް އަވަސް ކުރުން، ފުޓްބޯޅަ ދަނޑު ބޮޑުކޮށް، ފުޓްސަލް ދަނޑު ބޮޑުކޮށް ޓާފް އާކުރުމާއި މަގުފާރާއި ފެންސް އަލުން ހެދުން، ޒަމާނީ ވޮލީ ކޯޓެއް ގާއިމު ކުރުން، ވޯޓާ އެންޑް ސެވަރޭޖް ޕްރޮޖެކްޓު އަވަހަށް ގެންގޮސް ނިންމާލަދިނުން، އާ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރެއް ގާއިމު ކުރުން އަދި ކުނިކޮށި ބަދަލުވާއިރު، މިހާރު ބޭނުން ކުރަމުންދާ ކުނިކޮށީގަ ހުރި ލިގަސީ ވޭސްޓު އަޅުމެންގެ ފަރާތުން ނައްތާލެވޭނެ އިންތިޒާމެއް ހަމަޖެއްސުން. ކައުންސިލްގެ އިދާރާގެ އާ އިމާރާތް ވީހާވެސް އަވަހަކަށް ގާއިމު ކުރެއްވުން، ކުޑަކުދިންގެ އާ ޕާކެއް މިރަށަށް ތަރައްގީކޮށްދެއްވުން، އަދި ހައުސިން ސްކީމް ނެތް ރަށްރަށަށް ލޯން ސްކީމްތަކުގެ ޝުރޫތުތަކެއް ކަނޑައަޅައިދިނުމަށް އަޅުމެން ވާނީ މިއަދުގެ މީޓިންގަ އެދިފަ. ރާޅާއަޅާ ސަރަހައްދު އިންޓަރނޭޝަނަލް ފެންވަރަށް ތަރައްގީ ކުރުމާ ފެނަކަ އިމާރާތް ނިމުން އަވަސްކޮށްދިނުން. ރަށް ވަށައިގެން ރިންގް ރޯޑެއް ހެދުމާ ސްކޫލްގަ އޭސީ ނުކޮށް ހުރި ކްލާސްރޫމްތައް އޭސީ ކޮށްދިނުން. މީ އަޅުމެން ހުށަހަޅާލި ލިސްޓެއް. އެހެންވީމަ ރައީސާ އެކުގަ ވަރަށް ތަފްސީލީ ގޮތެއްގަ އަޅުމެން މި ބައްދަލުވުމުގަ މި ކަންކަމަށް އަލިއަޅުވާލައި ވާހަކަ ދެކެވި މަޝްވަރާ ކުރެވިގެންދޭ. ކައުންސިލުން ދޭ ހިދުމަތްތައް ރައްޔިތުންގެ ވަކިވަކި ބޭނުންތަކާ އެއްގޮތަށް ބައްޓަން ކުރުމަށާއި، މިރަށުގެ ތަރައްގީއަށްޓަކާ ސަރުކާރާ ގުޅިގެން މަސައްކަތް ކުރުމުގަ ޅޮހީ ކައުންސިލް ޝައުގުވެރިކަމާއެކު ދެމިއޮންނާނެ ކަމުގެ ޔަގީންކަން ރައީސަށް އަރުވަން. އާދެ، މިއަދުގެ މި ތާރީހީ ބައްދަލުވުން ރައްޔިތުން ހިތްތަކުން އުއްމީދުތަކެއް އެތައް ގުނައަކަށް އިތުރުވެގެން ދާނެ. އަދި އަޅުގަނޑު ޔަގީންކުރަނީ، މަނިކުފާނުގެ މި ދަތުރުފުޅުގަ ގުޅިގެން ރަށްވެހި ތަރައްގީއާ މަޝްރޫއުތަކުގެ ހަރަކާތްތައް ހަލުވި ދުވެލީގައި ހިނގައިގަންނާނެ ކަމަށް. ރައީސުލްޖުމްހޫރިއްޔާގެ ދަތުރުފުޅާ ގުޅިގެން އެކި ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދެއްވި ރަށުގެ މި ހުރިހާ މުއައްސަސާތަކުގެ ވެރިންނަށާ މުވައްޒަފުންނަށް ނުހަނު އިހްލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އެގޮތުން މި ޝުކުރުގަ ޅޮހި ސްކޫލްގެ ޕްރިންސިޕަލްއާ ސްޓާފުންނާ ޓީޗަރުން އަދި ފެނަކަ ޅޮހި ބްރާންޗް، އެމްޓީސީސީ ޅޮހި ސައިޓް ސުޕަވައިޒަރ އަދި ސްޓާފުން، ޅޮހި ޕޮލިސް ޕޯސްޓް، މިފްކޯ ޅޮހި ބްރާންޗް، ހެލްތް ސެންޓަރ އަދި ކައުންސިލް ސްޓާފުން ޝާމިލް ކުރަން. މިރަށަށް މިއަދަށްވުރެ ފަހި މާދަމަޔަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. ހާޒިރުވެ ތިއްބެވި އެންމެހާ ޖަލީސުންނާއި ޖަލީސާއިން. ދެން މި ޖަލްސާގަ މުޚާޠަބް ކުރައްވާނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ޅޮހީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ކައުންސިލްގެ ރައީސް، ޚިދުމަތްތެރި އިސް ރަށްވެހިން، މުއައްސަސާތަކުގެ ވެރިން، ސްކޫލް ދަރިވަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވާ އަޑުއައްސަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ނޫނަތޮޅަށް މި ކުރާ ދަތުރުގަ މިއަދު ހެނދުނު ތިބޭފުޅުން ގާތަށް އަޅުގަނޑަށް އާދެވުނު ވަގުތު ރަށުގެ ރައްޔިތުން ނުކުމެ ވަޑައިގެން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ތިބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، ރަށުގެ ތަރައްގީއަށް ކުރަން ހުރި ވަރަށް ގިނަ ކަންކަން އެބަހުރި. މިއަދު ބައްދަލުވުމުގަ، މި ބައްދަލުވުމުގެ ކުރިން އޮތް ބައްދަލުވުމުގަ މުއައްސަސާތަކުގެ ވެރިންނާ އެކީގަ އޮތް ބައްދަލުވުމުގަ އަޅުގަނޑު ގާތު ދެންނެވި ލިސްޓް ވަރަށް ދިގުވެދާނެ. އެއްވެސް މައްސަލައެއް ނޫން. އޭގެން އެ ދޭހަކޮށްދެނީ ކުރީގަ އެކަންކަމަށް ކަންކަން ކުރަން ތިބި ފަރާތްތަކުން މާބޮޑު ސަމާލުކަމެއް ނުދީ އޮތީމަ އެ ލިސްޓު ދިގުވެފަ އޮތީ. އެއީ އަޅުގަނޑުމެންގެ ޒިންމާއަކަށް ވާނީ ދެން އެކަންކަން ވަރަށް ސަމާލުކަން ދީގެން ކޮށްދިނުން. އިރާދަކުރެއްވިއްޔާ މި ސަރުކާރުން ޅޮހީގެ ރައްޔިތުންގެ ދިގު ލިސްޓު ކުރުކޮށްދޭނަން. އަދި އިރާދަކުރެއްވިއްޔާ އެއްކޮށް ނިންމަދޭނަން. އާދެ، މިހާރު ހިނގަމުންދާ މަޝްރޫއެއް ބަނދަރުގެ މަޝްރޫއަކީ. ދެން އެ މަޝްރޫއު ކުރިއަށް ދާއިރުގަ އެބަހުރި އެންމެ އެދެވޭ ގޮތަށް ބަނދަރުގެ ބޭނުން ހުރިހާ މޫސުމެއްގެ ހިފުމުގަ ބައެއް ބަދަލުތައް ގެންނަން ރައްޔިތުން ބޭނުންވާ. އެކަންކަން ކުރުމުގަ މިނިސްޓްރީގެ ފަރާތުން ކައުންސިލާ އެކީގަ އިށީންނާނެ، ވާހަކަ ދައްކާލާނެ. އެއީ މިސާލަކަށް ނެރު ބަދަލު ކުރުން ކަމުގަ ވަންޏާ އަދި އެހެން ބައެއް ކަންކަން އެބަހުރި. އެހެން އެކަންކަމަކީ އިންޖިނިއަރިން މަސައްކަތެއްގަ ހިމެނޭނެ ކަންކަން. ދިގު މުއްދަތަކަށް އެ ކުރާ މަސައްކަތް ދެމިއޮންނަން ޖެހޭނެ. އެހެންވީ މި ހުރިހާ ކަމަކަށް ބަލައިގެން ވީ އެންމެ ރަނގަޅަކަށް ރައްޔިތުން އެދޭ ގޮތަށް، ރައްޔިތުން އެދޭ ބައްޓަމަށް ކަންތައްތައް ނިމުމަށް ބަނދަރުގެ އަޅުގަނޑު މަސައްކަތް ކޮށްދޭނަން. އިރާދަކުރެއްވިއްޔާ އެ މަސައްކަތް ދާދި އަވަހަށް ފަށާނަން. ދެން އެ ނިމޭ ގޮތަކަށް ރައްޔިތުންގެ މަޝްވަރާއަކީ ކައުންސިލުން ފައިނަލް ކޮށްދޭ ގޮތަކަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ބަނދަރު ކަންކަން ނިންމަދޭނަން. އޭގެ ތެރޭގަ ހަމަ މި އޮޑި ހިލާ ސަރަހައްދު ހެދުމުގެ ސަބަބެއް ދެން އެ ބޭނުންވެލައްވާ ބޭރު ހިމާޔަތްކުރަން. އެހެން ތަފްސީލަށް ނުގޮސް މި ދަންނަވަނީ ބަނދަރު ކަންކަން ރައްޔިތުން އެދޭ ގޮތަށް ވީ އެންމެ ރަނގަޅަކަށް ދިގު މުއްދަތަކަށް ދެމެހެއްޓޭނެ ގޮތަކަށް ކުރެވޭނެ ގޮތަކަށް އަޅުގަނޑުމެން ކުރާނެ ވާހަކަ. އެހެން މި ދަންނަވަނީ ހުންނާނެ ހަމަ ޓެކްނިކަލީ ބަލަން ޖެހޭ ކަންކަން ވެސް. ދެން މި ސްކޫލްގެ ވާހަކަ، ސްކޫލަށް ހަމަ ހަގީގަތުގަ ވެސް އެއްދަންފަޅިއަކަށް ހިނގާއިރުގަ އުމްރާނީ ގޮތުން، އިންފްރާސްޓްރަކްޗަރ ވައިސް ޔަގީނުން ވެސް މިހާރު މި ސްކޫލަކުން ނުފުދޭނެ. އެ މަޝްރޫއު އޮތީ ކޮންމެ ސަބަބަކާ ހުރެ މިދިޔަ ދުވަސްތަކުގަ ނުހިނގާ މިތާގަ. ބައިވަރު ޚިދުމަތްތައް ދޭން ޖާގަ ނެތް. އެކި ކަހަލަ ކްލާސްރޫމްތައް އެކި ކަންކަމަށް ބޭނުންވާ ޖާގަ ނެތް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އެކަށީގެންވާ ފެންވަރެއްގަ މިދެންނެވި ހުރިހާ ކަމަކަށް ފުދޭ ފެންވަރެއްގެ އިމާރާތެއް މިތާގަ އެޅުމުގެ ރަނގަޅު މަޝްރޫއެއް. އެއީ ހަމަ ހުރިހާ ކަމެއް ފުދޭ ގޮތަށް ތަފްސީލަށް ނުގޮސް ރައްޔިތުން ބޭނުންވާ ގޮތަށް، ސްކޫލުން ބޭނުންވާ ގޮތަށް، ބޭނުންވާ ހުރިހާ ވަސީލަތްތަކަށް ބޭނުންވާ ވަރުގެ އިމާރާތެއް އެޅުމުގެ މަސައްކަތް. މިއަހަރު ބަޖެޓުގަ ނެތީމަ، އަޅުގަނޑުމެން ވީ އެންމެ އަވަހަކަށް ފަށައިދިނުމަށްޓަކާ މިއަންނަ އަހަރު ބަޖެޓް ފާސް ކުރާއިރު ހިމަނާ، މިއަންނަ އަހަރު ފެށޭ ތަނުން، އޭގެ މާނައަކީ ޖެނުއަރީ ހިސާބުގަ އަމަލީ މަސައްކަތް ފަށައިދޭނަން. އޭރުން އެ މަޝްރޫއު ގޮސް ގާތްގަނޑަކަށް އެވަރުގެ މަޝްރޫއެއް ނިންމާލެވޭނެ. އެންމެ ގިނަވެގެން އަހަރެއްހާ ދުވަސް ތެރޭ ނިމެން ޖެހޭނެ. ދެން އެހެންވީމަ ބަލަމާ ހިނގާ ވީ އެންމެ އަވަހަކަށް ނިންމުމަށްޓަކާ ހަމަ އަހަރު ފެށޭ ތަނުން ފެށުމަކީ އަޅުގަނޑުމެން ކުރާނެ ކަމެއް. އެހެންވީމަ މިއަންނަ އަހަރު ތެރޭގަ އުއްމީދު ކުރެވެނީ ހަމަ ދާއިމީ ހައްލަކަށް ބޭނުންވާ ފެންވަރުގެ ހަމަ ސްކޫލް އިމާރާތެއް އެޅިގެން ދާނެ. ދެން ހެލްތު ދާއިރާ ބަލާއިރުގަ ވެސް ހަމަ އޮތީ އެހެން. ވަރަށް ގިނަ ކަންކަން ކުރަން އެބަހުރި. މި އަޅުގަނޑު ރަށްރަށަށް ވެފަ އޮންނާނެ ވަރަށް މުހިއްމު ވައުދެއް ހުރިހާ ރަށަކަށް ޖުމްލަކޮށް. އެއީ ލެބޯޓްރީ ޚިދުމަތް އެކަށީގެންވާ ފެންވަރެއްގެ އެ ރަށެއްގެ އާބާދީގެ ނިސްބަތުން އަދި ކުރިއަށް އޮތް ތަނަށް ވިސްނާފަ ގާއިމްކޮށްދިނުން. އެއީ މުޅި ރާއްޖެ ވީ ވައުދެއް. އެކަމުގަ ވެސް މި ރަށަށް ބޭނުންވޭ އެބަ ކަންތައްތަކެއް ކުރަން. އަދި ވަޒީފާ ނޫނީ މުވައްޒަފުންގެ އަދަދު ވެސް ވަރަށް ރަނގަޅަށް ފުދޭވަރަކަށް ރަނގަޅަށް އެބަޖެހޭ މި ރަށުގަ ރަނގަޅުކޮށްދޭން. ޖާގައިގެ ވަސީލަތު ގޮތުން ވެސް، ޖާގައިގެ ގޮތުން ވެސް ރަނގަޅު ކުރަން ޖެހޭ. މި މަޝްރޫއު އިރާދަކުރެއްވިއްޔާ، މި އަހަރު ތެރޭގަ ދެން އަޅުގަނޑުމެން އެކި ކުންފުނިތަކާ ހަވާލު ކުރުމުގެ މަޝްރޫއުތައް ފަށައިގަންނައިރު، އެއީ ގާތްގަނޑަކަށް ސެޕްޓެމްބަރ ހިސާބުގަ އަޅުގަނޑުމެން އިތުރު މަޝްރޫއުތަކެއް ކުންފުނިތަކާ ހަވާލު ކުރާނެ. އެ ބެޗްގެ ތެރޭގަ އިރާދަކުރެއްވިއްޔާ، މި ރަށުގެ ހެލްތް ސެންޓަރު ސިއްހީ މަރުކަޒަށް ބޭނުންވާ ހުރިހާ ކަމެއް ހިމެނޭ ގޮތަށް، ލެބޯޓްރީ ސަރވިސަސް އާ ހުރިހާ ކަމަކަށް ބޭނުންވާ އިމާރާތް އެޅުން މަސައްކަތް ސޮއިކޮށް، ނޮވެމްބަރު، ޑިސެމްބަރު ހިސާބުގެ މި ލަސްވެގެން އަމަލީ މަސައްކަތް ފަށާނަން. ދެން ވަޒީފާއަށް ބޭނުން މުވައްޒަފުން ނެގުމު ކަންތައް މިއަންނަ އަހަރުގެ ބަޖެޓުގެ ތެރެއިން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ އެކަން ވެސް ހަމަޖައްސަދޭނަން. އެހެންވީމަ، މިއަންނަ އަހަރު ވެގެން ދާނީ އިރާދަކުރެއްވިއްޔާ މި ރަށުގެ ސިއްހީ ދާއިރާއަށް ވެސް ދާއިމީ ފުދޭވަރެއްގެ ރަނގަޅު ހަމަ ރައްޔިތުން ހިތްހަމަ ޖެހޭ ފެންވަރުގެ ހައްލެއް ލިބޭނެ އަހަރަކަށް ތައުލީމީ ދާއިރާއަށް ވެސް އިރާދަކުރެއްވިއްޔާ. އެ މި ދެ ދާއިރާއަށް ހަމަ ރަނގަޅު ހައްލެއް ރައްޔިތުން އެދޭ ފެންވަރަށް ހިތްހަމަޖެހޭ ފެންވަރަށް ގެނެސްދޭނަން. ދެން އޮތީ ކުޅިވަރުގެ ދާއިރާ. ކުޅިވަރުގެ ދާއިރާ ބަލާއިރު މިއަދު ދެން މި ބިންގާ އެޅުނީ އޭގެ ތެރެއިން ދެ މަޝްރޫއުގަ. އެއީ ފިޓްނަސް ރިކްރިއޭޝަން ސެންޓަރާ އައުޓްޑޯ ޖިމް. މިހާރު އެޅިފައި ފުޓުބޯޅަ ދަނޑުގެ ކަންތައް ވެސް ނިމުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވޭ ވަށާ ފާރު ފެންސް. އެކަމަކު ލައިޓް ވެސް އަދި ހިމަނަން ޖެހޭ. އަޅުގަނޑުމެން މިހާރު ގެންގުޅޭ ސްޓޭންޑަޑަކީ ނިމިފަހުރި މަޝްރޫއުތަކުގަ ވެސް މި ފުޓުބޯޅަ ދަނޑެއް އަދި ފުޓްސަލް ދަނޑެއް ކޮންމެ ކަހަލަ ދަނޑެއްގަ ވިޔަސް ރޭގަނޑު ބޭނުން ކުރެވޭ ގޮތަށް އަލި ކުރެވެން ޖެހޭނެ ކަމަށް. އެހެންވީމަ، މިއަހަރާ މިއަންނަ އަހަރު ތެރޭގަ ރާއްޖޭގަ މިގޮތަށް ހުރި ހުރިހާ ދަނޑުތަކެއް އަލިކުރުމުގެ މަޝްރޫއެއް ގެންދަން އޮންނާނެ މިހާރު ނިންމާފަ. މިއަހަރު މިރަށުގަ އިރާދަކުރެއްވިއްޔާ ފުޓުބޯޅަ ދަނޑުގެ މިހާރު ނިންމަން މިހިރަ ކަންކަމުގެ ތެރޭގަ ލައިޓްގެ މަސައްކަތް ހިމަނާ އަދި ފުޓްސަލް ދަނޑު އާ ދަނޑެއް، ބޮޑު ދަނޑެއް، ފުޓްސަލް ދަނޑުގެ ހުންނަންޖެހޭ ސައިޒަށް ހެދުމާ އެކީގަ ދެން އަޅުގަނޑުމެން ފުޓްސަލް ދަނޑުވެސް މި ހަދަނީ ހަމައެކަނި ކުޅެވޭ ޖާގައެއް ނޫން، ވަށާ ފެންސް، ފާރު ފެންސް އަދި ލައިޓުވެސް ހިމެނޭ ގޮތަށް. އެހެންވީމަ ފުޓްސަލް ދަނޑެއް އެޅުމާ އެކީގަ އަދި ވޮލީ ކޯޓެއްވެސް، ވޮލީ ކޯޓަކާ އެކީގަ، ފުރިހަމަ ވޮލީ ކޯޓަކާ އެކީގަ މި ތިން ކަންތައް ހިމެނޭ ގޮތަށް މިއަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ މަސައްކަތް ފަށައިދޭނަން. އާދެ. އެހެންވީމަ، ކުޅިވަރުގެ ދާއިރާއަށް ވެސް މިދެންނެވި ކަންކަން ހަމަޖެހިގެން ދާނެ. އާދެ، ޖުމްލަކޮށް މި ތިން ދާއިރާ، ކުޅިވަރު، ސިއްހީ، ތައުލީމީ ދާއިރާއަކީ ރަށްރަށުގަ އަޅުގަނޑުމެން ވަރަށް އިސްކަން ދީގެން ފުރިހަމަ ކުރުމަށް މަސައްކަތްކުރާ ކަންކަން. ކޮންމެ ރަށެއްގަވެސް އާބާދީއަށް ބެލުމެއް ނެތި، މި ދެ އަހަރު ތެރޭގަ، މި އަހަރާ މި އަންނަ އަހަރު ތެރޭގަ އަޅުގަނޑުމެންގެ ޓާގެޓަކީ ހަމަ ހުރިހާ ކަމެއް މި ތިން ދާއިރާއިން ފުރިހަމަ ކޮށްދިނުން. އެހެންވީމަ އެގޮތަށް ރާވައިގެން މި ގެންދަނީ. ދެން ހުރި ކަންކަމަށް ބަލާއިރު ހަމަ ހުރިހާ ތަފްސީލަކަށް އަޅުގަނޑު ނުދިޔަ ނަމަވެސް، އަޅުގަނޑު ވައުދުވެފަ އޮތް ކަމެއް ރާޅާއަޅާ ސަރަހައްދަކީ އިންޓަރނޭޝަނަލް ފެންވަރުގެ މުބާރާތްތަކާ ކަންކަން ކުރެވޭ ތަނަކަށް ހަދާނެ ކަމަށް. އެއީ އަޅުގަނޑު ހަމަ ރިޔާސީ އިންތިޚާބުގަ ވެފަ އޮތް ވައުދެއް. އެ މަޝްރޫޢު އިރާދަކުރެއްވިޔާ މިއަހަރު އަޅުގަނޑުމެން ކުރިއަށް ގެންގޮސްދޭނަން. އެ މަސައްކަތް ވެސް މިހާރު ނިމުމުގެ ކުރީގަ އަމަލީ ގޮތުން ކުރަންޖެހޭ މަސައްކަތްތައް ފަށައިދޭނަން. މިހާރު އަޅުގަނޑު ދަންނަވަފާނެ މި ބަނދަރުގެ މަޝްރޫޢު ކުރިއަށްދާއިރު އެމްޓީސީސީން މިނިސްޓްރީއާ ވާހަކަ ދައްކައިގެން ކައުންސިލާ ވެސް މަޝްވަރާކޮށްގެން މި ރަށުގެ ލޭންޑް ޔޫސް ޕްލޭނަށް ވަށައިގެން އޮންނަ މަގެއް ރިންގް ރޯޑެއް ލާފަ އެ މަސައްކަތް ވެސް އެކްސްޓެންޝަނެއް ގޮތުގަ އިތުރު ފޭސްއެއް ގޮތަށް ހިމަނައިގެން ބަނދަރު މަސައްކަތް ނިމިގެން ދާއިރުގަ އެ ބައި ވެސް ކުރިއަށް ގެންދެވޭ ގޮތަށް ރިންގް ރޯޑެއް ވެސް ހަދަން. އިރާދަކުރެއްވިޔާ އެކަން ވެސް ކުރިއަށް ދާނެ. އެ އިރާދަކުރެއްވިޔާ މި ރަށުގަ ގެސްޓް ހައުސް ޓޫރިޒަމްއަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބޭނެ ކަމެއް ކަމަށް ތިބޭފުޅުން ގަބޫލު ކުރައްވާ ކަމެއް. އަޅުގަނޑުވެސް ގަބޫލު ކުރަނީ އެގޮތަށް. އެ އިރާދަކުރެއްވިޔާ މި ރަށަށް އޭގެން ފައިދާތަކެއް ވާނެ. ޓޫރިޒަމްއަށް ފައިދާވާ ގޮތަށް އަޅުގަނޑު އެދެނީ މަގު ހަދަން. މާ ހާޑް ފިނިޝިންއަކަށް ނުގޮސް، ޓޫރިޒަމް ކޮމްޕެޓިބަލް މަގެއް ގޮތުގަ ހެދިއްޖެޔާ އަޅުގަނޑު ހިތުން އޭގެ ފައިދާ ރަށަށް ކުރާނެ. އާދެ، ދެން ކޮންމެ ރަށެއްގަ އަޅުގަނޑުމެން ހަދާ ގޮތަށް ނިންމާފަ ހުރި ކަންކަމުގެ ތެރޭގަ ކުޑަކުދިންގެ ޕާކު ވެސް ހިމެނޭ. ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ކުޑަކުދިންގެ ޕާކު ހެދުން އެއީ 2 އަހަރު ދުވަހުގެ މަޝްރޫއެއް. މި އަހަރާ މި އަންނަ އަހަރު ތެރޭ ބަހާލަން. ހަމަ ކޮންމެއަކަސް މި ރަށުގަސް ކުޑަކުދިންގެ ޕާކު ހެދުން އޮންނާނެ. ހުރިހާ ރަށެއްގަ ކުރިއަށް ގެންދަން ހުރި މަޝްރޫއުތަކުގެ ތެރޭގަ މިކަހަލަ ކަންތައް މި ހުންނަނީ. އޭޓީއެމް ބެހެއްޓުން، ކުޑަކުދިންގެ ޕާކު ހެދުން، ޕޮލިސް ޕޯސްޓް ހެދުން، ދެން މިހެން ގޮސް ހުންނާނެ ހަމަ ހުރިހާ ރަށެއްގަ ކުރާނެ ކަންތައްތައް. މި 2 އަހަރު ތެރޭގަ މިކަންކަން ކޮށް ނިންމުން ނޫނިއްޔާ ކުރަން ފެށުން އަޅުގަނޑުމެން ކަނޑައަޅާފަ އޮންނާނެ. އެހެންވީމަ، ދެން ހުރި ހުރިހާ ކަމެއް ވެސް އިރާދަކުރެއްވިއްޔާ ހަމަ ގެންދެވޭނެ. އެހެންވެ ޖުމްލަކޮށް އަޅުގަނޑު މި ދަންނަވާލި ކަންތައްތައް މި ދެންނެވި ގޮތަށް ކުރިއަށް ގެންދާނަން. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދުވަސްތަކުގަ މިރަށުގެ ތަރައްގީއަށްޓަކާ ކުރަން މިހިރަ ގިނަ މަސައްކަތްތައް އަމަލީ ގޮތުން ފުރިހަމަ ވެގެން ދާނެ. އެކަމުގެ ޔަގީންކަން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ތިބޭފުޅުންނަށް މި އަރުވަނީ. ޅޮހީގެ ތަރައްގީއަށް ކުރިން ތިއޮތް ދިގު ލިސްޓު ހަމަ އެއްކޮށް ނިންމާލަދިނުމުގެ އަޒުމުގަ އަޅުގަނޑު މަސައްކަތް ކުރަނީ. ދެން އަޅުގަނޑު ތިބޭފުޅުން ގާތަށް އަންނަ ހިތްވަނީ މިކަންކަމުގެ ތެރެއިން ގިނަ ކަންކަން ނިންމާލާފަ އެކަންކަމުގެ އުފަލުގަ ބައިވެރިވާން. އެ އުއްމީދުގަ ވަކިވެލާނަން. ތިބޭފުޅުން ތި ބަހައްޓަވާ ގާތްކަމަށް ދެއްވާ މެހެމާންދާރީއަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މާ ލަސްތަކެއް ނުވެ އަނެއްކާސް ބައްދަލުކުރުމުގެ އުއްމީދުގަ ވަކިވެލަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން، ރާއްޖެއަށް އުފާ ފާގަތިކަން މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. މަނިކުފާނުގެ ތިޔަ ވާހަކަފުޅުން ހިތްތަކަށް ފިނިކަން ލިބިގެންދާނެކަން ޔަގީން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޅޮހި ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމުގެ ގޮތުން ބާއްވާ މި ހާއްސަ ޖަލްސާ ނިމިގެންދާނީ ގައުމީ ސަލާމުން. ގައުމީ ސަލާމުގަ ބައިވެރިވެލެވުމަށް އެންމެ ބޭފުޅުން ކޮޅަށް ތެދުވެވަޑައިގަތުމަށް ދަންނަވަން. ޤައުމީ މި އެކުވެރިކަން. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފިއްސާރަތާއި ހުދާއެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން.